안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 오늘은 코골이 수술을 받았음에도 불구하고 여전히 코를 고는 경우 또는 잠깐 좋아졌다가 다시 재발하는 경우에 대해 말씀드리겠습니다. 이런 사례는 주변에서도 자주 볼 수 있습니다. 그 이유는 코골이와 수면무호흡증이 단순히 코의 문제만은 아니기 때문입니다. 코골이와 수면무호흡증은 기도 전체의 구조, 특히 목젖과 그 위쪽의 영국의 혀입 뿌리 부분, 점막과 연조직 등 다양한 부위가 관여해서 발생하는 질환입니다. 이러한 구조들은 대부분 수면 중에 근육 긴장이 풀리면서 아래로 늘어지고 그로 인해 기도가 좁아지면서 공기의 흐름을 방해받아 코골이와 무호흡이 발생하게 됩니다. 문제는 수술을 통해 넓혀줄 수 있는 부위는 기도의 입구, 표면 쪽에 국한된 경우가 많다는 점입니다. 즉, 수술로 일부 부위는 교정할 수 있지만 여전히 혀 뿌리나 점막 등 깊은 부위의 연조직이 문제를 일으킬 가능성이 남아 있습니다. 따라서 수면무호흡이 경증인 경우라면 수술로도 증상 개선이 가능하지만 중등도 이상의 무호흡이 있는 경우에는 수술 이후에도 다른 부위에서 기도가 다시 좁아지거나 막히면서 증상이 재발하거나 지속될 수 있습니다. 정확한 원인을 파악하기 위해서는 반드시 수면다원 검사라는 표준 진단 검사를 통해 수면 중 어떤 위치, 어떤 단계에서 기도가 막히는지를 정밀하게 분석할 필요가 있습니다. 그리고 만약 검사 결과 중등도 이상의 수면무호흡이 확인된다면 이 경우에는 수술보다는 양압기 치료가 1차 치료로 권장됩니다. 양압기 치료는 기도를 지속적으로 열어주는 역할을 하며 치료 효과가 가장 확실하고 안정적이기 때문입니다. 따라서 코골이 수술 후에도 증상이 지속되거나 다시 나타난다면 반드시 정확한 진단과 적절한 치료 계획을 세우기 위해 수면 클리닉을 방문해 보시길 권장드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.